สวัสดีจ้าพ่อแม่พี่น้อง มื้อนี้หลังเลิกงานจ้าพี่น้อง มาพ้อกับแม่น้องเอมิลี่อีกแล้วจ้า มื้อนี้แม่น้องเอมิลี่พาเข้าป่าหลังเลิกงาน มาเบิ่งอันป่าเห็ดคันตะแหลน หรือเห็ดมันปูที่จ่งไว้รอบที่แล้วจ้า ว่าสิมีคนมาเอาบ่ มาจ้า มาเบิ่งนำกันกับแม่น้องเอมิลี่เลยจ้า ใกล้สิฮอดหม่องแล้ว นี่จ้าพี่น้อง รอบว่างหั้นจ่งไว้ยังตุปุติปิเลยจ้า มามื้อนี้เพิ่นสะเดิดขึ้นแล้ว กำลังงามๆ เลยจ้ะ จ้ะ โอ้ น้องพี่น้อง เพิ่นใหญ่บ่ 2 อาทิตย์ 2 อาทิตย์ยังทันได้เท่าใดเลย สิบ่ได้จ่งอีกติ น้องพี่น้อง รอบที่แล้วที่แม่น้องเอมิลี่ทิ้งไว้ แต่ว่าเพิ่นกะทันได้ใหญ่ปานใด เบิ่งมุมนี้ ฟางแต่สิมาบ่ทันพี่น้องเอ้ย พุ้นน่ะ พี่น้องเอมิลี่ให้เบิ่งใกล้ๆ จ้ะ พุ้นน่ะ 2 อาทิตย์ที่ถิ่มไว้มันเป็นตะถิ่งอยู่ตัวเนี่ย คันมาทันเนาะ คันมาบ่ทันนี่เสียใจเลยเด้อพี่น้อง มาเบิ่ง เบิ่งหม่องนี่ เห็นน่ะ คันแม่น้องเอมิลี่มาบ่ทันนี่เสียใจคักๆ จ้ะ เบิ่งพุ้นน่ะ ปาดพี่น้อง สิถ่ายให้เบิ่งนะจ้ะ แต่ว่ายังทันได้เก็บให้เบิ่ง สิให้เบิ่งคักๆ เลย เบิ่ง เป็นสาย หม่องในนั่นก็มี มันจะพี่น้อง นี่น่ะ มันขึ้นมาทั้งที่ นั่นน่ะ รอบทั้งนี้ ปาดทิโธ่ อย่าหลงกะตาเด้อ อย่าหลงกะตาพี่น้อง เป็นแถวเลย มาลุยๆ เก็บ เก็บ เก็บจ้ะพี่น้อง ค่ำแล้ว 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 ปาด ปาดทิโธ่ ปาดทิโธ่ น่ะ ขึ้นมาทางนี้ ทางนี้ก็ว่ามันจ่งไว้อยู่แหม โอ้ย แม่นเบิดเลยพี่น้องเอ้ย พุ้นน่ะ เห็ดตะไคร้ก็มีพี่น้อง มองนี่ พุ้นน่ะ ปาดทิโธ่ ลุยลุยลุยนำกันพี่น้องจ้า โอ้ ว่าแต่สิบ่เหลือ ลุยกันเลยจ้ะพี่น้อง ขาก็บ่ได้ตัดอีกละ วันอาทิตย์ เบิ่ง เพิ่นกะพองามๆ นี่จ้ะพี่น้อง พอกรอบๆ กะสิจ่งไว้อีกแล้วพี่น้อง เลือกเอาแต่ดอกใหญ่ๆ ดอกน้อยๆ แม่น้องเอมิลี่กะสิจ่งไว้อีก ถืกแดดมื้อเดียวเป็นทรงนี่ โอ้ย ถุงมือใหญ่โพดพี่น้อง ใส่บ่คัก เก็บบ่คัก เก็บดอกใหญ่สุดแล้วล่ะ อันนี้ก็สิจ่งไว้อีกเด้พี่น้อง แม่น้องเอมิลี่จ่งไว้อัน อีก 2 อาทิตย์เพื่อเพิ่นใหญ่ เห็นนะ สิได้ไปตัดขาบ้านละพี่น้องเอ้ย มันค่ำ ตอนแรกว่าสิตัดอยู่ มันค่ำแล้ว ขาเพิ่นก็ใหญ่อยู่เด้พี่น้อง น้อยก็ได้ พี่น้อง โอ้ย หลุมนี่แหม ขาเพิ่น เฮ็ดจั่งใดล่ะ ขาจะแม่นอวบ โอ้ แตก ฉีกออกก่อนตัวนี้ จั่งซั่นมันแตก พี่น้องเอ้ย สะออนคักเด้อ สะออนคักเด้อ มื้อนี้เด้อ คือยังเห็ดนางรมเนาะจ้ะ เป็นช่อ เป็นช่ออยู่ โอ้ย เบิ่ง ขายาวคัก เป็นน่ะ อีกช่อหนึ่ง จ้ะ พุ้นน่ะ อีกช่อหนึ่งเห็ดตุปุอยู่ โอ้ย พี่น้อง ยังบ่ได้ตัดขาก่อนเด้อพี่น้องเอ้ย นี่จ้ะ เบิ่ง ตุปุติปิ ยาวค่ะ เสร็จแล้วจ้ะ อีกหลุมหนึ่ง หลุมหนึ่งของเรา น้องเบิ่ง โอ้ย มดไต่แขน มด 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 แม่น้องเอมได้สิเก็บกองไว้ แต่ว่าตัดขานำก้นนะจ้ะ จั่งซั่น บ่ทันมื้อ ตอนนี้ก็ 5 โมงกว่าแล้วจ้ะ ฟ้าวจก ป๊าด บักบลูเบอร์รี่ก็หลาย พี่น้อง ขายาวหลาย คันมาตะเว็นสิอัน ได้ถ่ายให้เบิ่งคักๆ อยู่เนาะจ้ะ อันนี้ฟ้าวแหม โอ้ย ทั้งอยากถ่ายให้เบิ่งทั้งฟ้าวพี่น้อง เอากบน้อย ย่างคนเดียว พร้อมไอ้น้องเอมิลี่มานำ เพิ่นนั่งรออยู่ในรถ อยากมาเบิ่งซื่อๆ ว่าเพิ่นเกิดบ่ พี่น้อง คนเดียว ตัดขา ตัดขาจ้ะพี่น้อง เจออีกแล้ว พี่น้อง มันสวยงามเด้จ้ะ มันก่อนนี่ ขออนุญาตจก ว่าเขาเจ้ามาเก็บเอาอยู่ได้ละเนาะ แดงๆ นี่เห็ดหยัง เห็ดเผิ่งบ่ เห็ดเผิ่งก็สิอยากขึ้น ไปมาจะได้ตัดบ้านเด้อ ค่ำแล้ว